아침에 머리 감았는데 오후만 되면 정수리 냄새가 올라오시는 분 있죠? 생각보다 단순히 머리를 안 감아서 생기는 문제만은 아닙니다. 우리 정수리 쪽은 피지선이 많은 부위라서 땀이나 피지 분비가 많아지면 냄새가 더 많이 날 수 있어요. 특히 머리가 금방 떡지거나 가려움, 각질이 반복되는 분들은 두피 환경 변화가 함께 있는 경우도 있습니다. 이런 경우는 머리카락보다 두피 상태를 같이 확인해 보는 게 더 중요할 수 있습니다. 무조건 탈모는 아니지만 반복된다면 한번 체크해 보는 것도 방법입니다. 나도 오후만 되면 정수리 냄새가 난다 하시는 분들 댓글 남겨주세요.